আমি ভাবি যদি আবার ছুতে পারতাম তোমাকে, সত্যি বা স্বপ্নই হোক এ দূরত্ব শেষ হয়ে যেত যে। ভালো লাগা ভালোবাসার তফাৎ কি যে হয় জানতাম না, তবে কি আজ সব দোষটা আমার, দেরি করেছি বুঝতে তবু ভয় ভয় পেও না, আমি আছি তোমারই পাশে, দূরে যেও না রাখবো আমি জড়িয়ে তোমাকে। सर्दी की रातों में हम सोए रहे एक चादर में, हम दोनों तन्हा हो ना कोई भी रहे इस घर में। जरा जरा बहकता है महकता है आज तो मेरा तन बदन, मैं प्यासा हूँ मुझे भर ले।